ភាសាខ្មែរថ្នាក់ទី7មរិនទី4អំណានរឿងក្មេងកំព្រានិងព្រះចៅផែនដីសូមជម្រាបសួរនាងខ្ញុំបុជលស្មីធីតាខាងនេះមកតមេរៀនអំណានតកតងតនឹងរឿងក្មេងកំព្រានិងព្រះចៅផែនដីនៅក្នុងទំព័រទី74និង75តោះយើងមកអានមេរៀននេះទាំងអស់គ្នាកាលដើមឡើយមានកុមារម្នាក់អាយុ15ឆ្នាំជាក្មេងកំព្រាឥតមានមាតាបិតារក្សាក្មេងនោះតនៅដោយសាររោងនេះពិសេសគឺរោងសម្រាប់ធ្វើក្រយ៉ាស្ញោយថ្វាយស្ដេចឯនេះពិសេសក៏អនុត្តមេត្តាឲ្យក្មេងនោះនៅហើយប្រាឲ្យលាងចានលាងថាសជូតសមស្លាបព្រាដោយឲ្យកម្រៃក្នុងមួយខែជាប្រាក់ពី5ទៅ6កាក់លបងជាសះហើយបានក្មេងនោះឧស្សាហ៍ធ្វើការក្នុងមុខការរបស់ខ្លួនណាស់ហើយបានប្រាក់តែរាល់ខែរៀងមកឯប្រជាផែនដីរាល់ពេលដែលស្ដេចបានយាងមកតូតការក្នុងរោងពិសេសទ្រង់បានយល់ក្មេងធ្វើការស៊ីឈ្នួលលេងចាននោះរឿយរឿយថ្ងៃមួយស្ដេចទ្រង់យាងមករោងពិសេសយល់កូនក្មេងកំពុងតែលេងចាននៅខាងក្រៅរោងស្ដេចត្រាសសួរចៅឯងស៊ីឈ្នួលលាងចានសប្តាហ៍ថ្ងៃនេះមានប្រាក់ប៉ុន្មានហើយក្មេងនោះឆ្លើយសប្តាហ៍ថ្ងៃនេះខ្ញុំមានស្មើនឹងស្ដេចផែនដីស្ដេចត្រាសការដែលរកស៊ីឈ្នួលគេក្នុងលោកនេះការស៊ីឈ្នួលលាងចានជាការងារទន់ទាបម្ដេចចៅឯងស្ដីអួតថាខ្លួនមានសម្បត្តិស្មើនឹងយើងជាម្ចាស់ផែនដីផ្ទៃក្រោមនេះក្មេងនោះក៏អធិប្បាយខ្ញុំស៊ីឈ្នួលគេសប្តាហ៍ថ្ងៃនេះពិតមែនក្នុងមួយខែគេឲ្យ5ទៅ6កាក់តែកាដែលទទួលទានបាយក៏ត្រឹមមួយឆ្អែតទទួលទានដំណេកក៏ត្រឹមតែមួយពេលអែស្ដាច់ដែលមានសម្បត្តិច្រើនរាប់មិនអស់នោះសោតក្នុងមួយថ្ងៃក៏គង់សោយព្រះក្រយ៉ាស្ងោយត្រឹមតែមួយឆ្អាតដូចគ្នាមិនដែលសោយឲ្យលឹះអំពីនោះទេកាលដែលត្រង់ផ្ទំសោតក៏ត្រង់ផ្ទំត្រឹមមួយពេលដូចគ្នាមិនដែលផ្ទំលឹះពីរនោះក៏ទេដែរហេតុនោះតើទូលបង្គំយល់ថាខ្លួនទូលបង្គំមានសម្បត្តិស្មើនឹងម្ចាស់ផែនដីដែរឯមហាក្សត្រត្រាធិបតីបានស្ដាប់ពាក្យក្មេងអធិប្បាយប្រាប់ហេតុដែលយកមកឆ្អែតជាប្រមាណដូច្នោះហើយក៏ត្រង់យល់ថាពិតជាប្រកបណាស់ត្រង់ពិចារណាមើលហេតុផលទៅក៏ពុំមានខុសអំពីគ្នាគឺអ្នកក្រក៏ស៊ីត្រឹមមួយឆ្អែតអ្នកមានក៏ស៊ីត្រឹមមួយឆ្អែតដូចគ្នាស្ដេចមានព្រះហឫទ័យស្រឡាញ់ពាក្យក្មេងនោះក្រៃពេកទើបត្រង់ប្រទានមាសប្រាក់សំពត់ខោអាវឲ្យទៅក្មេងនោះហើយត្រង់ចារឹកពាក្យក្មេងនោះថាពាក្យអ្នកប្រាជ្ញក្នុងលោកនេះដកស្រង់នឹងកែសម្រួលពីគតិលោកភៀ2ទំព័រទី95ដល់98សំណួរ1ចូលរកតួអង្គឯកនិងតួអង្គរងក្នុងរឿង2តើអ្នកយល់ដែលម្ដេចចំពោះព្រះបន្ទូលរបស់ព្រះមហាក្សត្រដែលពោលការរកស៊ីឈ្នួលគេក្នុងលោកនេះការរកស៊ីលាងចានជាការងារទន់ទាបម្ដេចក៏ចៅឯងស្នេហ៍ឧថាខ្លួនមានសម្បត្តិស្មើនឹងយើងជាម្ចាស់ផែនដីផ្ទៃក្រោម3តើតួអង្គក្មេងលាងចាននេះជាមនុស្សដូចម្ដេច4តើរឿងខាងលើនេះមានប្រាប្រិយស័ព្ទអ្វីខ្លះចូលស្រង់និងពន្យល់នៃរបស់ពាក្យនីមួយៗឲ្យបានត្រឹមត្រូវ5តើអ្នកយល់ថាការងារលេងចានដោយតួអង្គក្នុងរឿងនេះជាការងារដោយម្ដេច6ចូលស្រង់នាមកឬករណនាមដែលមាននៅក្នុងអត្ថបទរឿងខាងលើតើយ៉ាងមកឆ្លើយសំណួរទាំងអស់គ្នា1
cho rốc tụ ông ai nâng tụ ông rong khăn rừng. Tụ ông ai cứ khmer công bìa. Tụ ông rong cứ bạc mô hạc sạp. Pì, ta nợ dồn đồ mặt đất chung của bạc bình tù rộp bạc mô hạc sạp đại bồn. Cá đề rộng xì chân nguồn kê khăn lộn ní. Cá xì chân nguồn liên chán chỉ càng nghiên tuần tiếp bắt đếch có chào ếch đầy ụt hà. Luôn mên sập bạc xe mạng nâng dưỡng chìm một chạp hàn đẹp tay kráo. Chúng bố bạc bần tù rộ bọc bạc hạc sát đẹp bồ thà. Các đại rộng xí, chú nô kê khổng lộng ní. Các xí chú nô linh chàng chỉ càng nghe tuần tiếp. Bạn đếch có chào ếch đầy ổ thà. Luôn mên sập mạng tập hiến xe mạng nâng dưỡng chìm một chạp hàn đẹp tay kráo. Nhưng dồ thà, bạc hạc sát chìa mần nấu đẹp mần dốt vì đầm lại càng nghĩa. Nâng rất ác chú bố nẹ tuần xào. Bởi, ta tu ông khả mê linh chàng ní, chìa mật ốc đời mật đạch. Tu ông khả mê linh chàng ní, chìa mật nô sở lãnh, cơ rộp ca nghĩa, ủ sạp chìa dìm. Nên chìa bị xét, cứ chè dớ, nên ở đầm lái tật, lỡ ca nghĩa. Buồn, ta khả nông rương thẳng lờ ní, mê pra prang sạp bà vầy khá. Cho sẵn nâng phần dớ biết, rộp bó biết đi mùi nề mùi ai bán trầm trầm. Nên khả nông rương thẳng lờ ní, miễn pra vì đây là sắp đổi chìa. Cô giả sáng ngói, mình này thá mà hôm à hà. Thoài, mình này thá áo, bỏ cố, chùn. Giếng, mình này thá ẩn chơn, đá, đá tử. Tốt, mình này thá mớ, tu sân à. Sáu, mình này thá bị xá, hốp, nhắm, xì. Tống, mới này thả, đề, thế hạ, bề hạ ra tầy, mới này thả, đường chất, chật, bà tiền, mới này thả, đòi ai. Pram, ta nợ dô tha ca nghi liên chan đôi tù ông khăn lông rừng ní, chỉ ca nghi đề mặt đách. Trong bố ca liên chan đôi tù ông khăn lông rừng ní, nhóm dô tha chỉ ca nghi sư trật trầm trấu. Mình mang chỉ ca nghi đại sừng cung sọp khắp bớt rồi khó sắp bắp nụ tề. Pra mùi, cho sông niềm mà có rồi cả nạ niếm để mình nức thương ạ tạ bắt khăn lờ. Sông niềm mà có rồi cả nạ niếm khăn ạ tạ bắt miến. Cá xì chân nuôl, nâng đồng này. Mê riêng ông nàn tạ tông tình nâng. Rương khám anh còn bria. Nên bà chạy phản đấy trở bắt mình chọc. Sự không tham mặt phải tình ổn khả nế. Nên chạy xong lúc mang tình ổn khả nế. Chúc thân đi bây giờ ổn khói. Sau chú đếp lý. Bye bye.